సో ఇది ఫస్ట్ వన్. ఇది మనకి అంట్లు బుట్ట అంటాం కదా. సో యూజువల్గా మనం బయట మా ఇంట్లో ఇది కూడా ఉంది. ఇది చూడండి, ఇది కూడా ఉంది. దీంతో పాటు సింక్ల దగ్గర అనమాట, అంటే చిన్న చిన్నవి స్పూన్స్, నెక్స్ట్ గరెట్లు, ఇలా టీ కప్పులు అలాంటివి అప్పటికప్పుడు మనం వాష్ చేసుకొని వేసుకోవడానికి నేను ఇది ఆన్లైన్లో ఆర్డర్ పెట్టాను అనమాట. దీంతో పాటు ఇది కూడా. సో ఈ రెండు కూడా దగ్గర దగ్గర 1 year నుంచి యూజ్ చేస్తున్నాను. బట్ చాలా క్వాలిటీ అనమాట, క్వాలిటీ చాలా బాగుంది. ఇది ఇక్కడ చూస్తే ఇది ఒక్కటి ఇరిగింది, దీనికి నేను కొంచెం ప్లాస్టర్ వేసాను. కానీ ఇది అదర్ దాన్ దట్, దీనికి ఇది కాకుండా మిగతా అంతా కూడా చాలా గట్టిగా కూడా ఉంది, చాలా యూస్ఫుల్గా ఉంటుంది మనకి. సో ఇది ఫస్ట్ వన్. ఇప్పుడు మీకు నేను చూపించేది సెకండ్, ఈ ర్యాక్ అనమాట. చూడండి ఈ ర్యాక్ అండ్ ఇది కూడా యాక్చువల్గా ఈ డబ్బాలు ఉన్నాయి చూసారు, ఇవి కూడా అమెజాన్లో బుక్ చేసి దగ్గర దగ్గర లైక్ 1 liter వరకు ఇవి సరిపోతాయి. 1 liter ఆర్ 1 kg అట్లా, 1 kg కాకపోయినా 1/2 kg వరకు కూడా మనం వీటిల్లో వేసుకోవచ్చు. ఈ స్టాండ్ ఇదన్నమాట. యాక్చువల్లీ మాకు కబోర్డ్స్ ఉన్నాయి, బట్ కబోర్డ్స్ ఏంటంటే కబోర్డ్స్లో పద్దాక తీసి పెట్టి అది లేకుండా నేను ఇలా ఒక ర్యాక్ తీసుకొని ఆ ర్యాక్లో ఇవన్నీ ఇలా అరేంజ్ చేసుకోవాలన్నమాట. అరేంజ్ చేసుకున్నాను. ఈ ర్యాక్ కూడా మనకి చాలా యూస్ఫుల్. ఇది కూడా నేను అమెజాన్లోనే కొన్నాను. నెక్స్ట్ వన్, ఈ చివరి చూసారా ఇక్కడ, సో ఇది పోపుల డబ్బా అనమాట. కింద కట్టర్స్ అవి పెట్టాను సైడ్కి ఇలా పెట్టుకోవడానికి, పైన కప్స్. నెక్స్ట్ ఇది వచ్చి ఇది కూడా ఒక టైప్ ఆఫ్ స్టాండ్. సో దీంట్లో వెజిటబుల్ కట్ చేసుకునేది ఇక్కడ ఇలా పెడతా అనమాట. నెక్స్ట్ ఇది చపాతీ వేసుకునేది అండ్ దోశ పిండికి పెనం. సో పెనం అన్నీ కూడా దీంట్లో పెడతాను. ఇది ఓకే, ఒకసారి కనిపించిందా?